당장 뉴스 첫 번째 걸 내야지. 이재명 대통령이 자기 아파트를 팔았잖아. 29억. 29억. 근데 살 세보다 때 3억 싸게. 3억 6,880만 원에 98년도에 샀어. 98년도는 IMF 때문에 아파트 값이 제일 많이 떨어졌을 때야. 그때부터 지금 29억이 됐으면 연평균 수익률이 얼마인 것 같아? 대략 느낌상 연평균 수익률 한 3%? 3%? 5%? 3% 5%? 아 진짜 그럼 은행 이자만큼도 안 된다는 얘기잖아. 근데 그 금리잖아. 그 복리로 해서 응. 7.6% 정도가 나와. 그러면 실제로 무슨 얘기냐면 7%짜리 책 뭐 이런 걸 산 거랑 비슷한 거야. 그럼 우리도 채권을 5%짜리 갖고 있으면 계속 풀어난다는 얘기네. 그렇지. 그러니까 저게 28년 동안 늘어난 거를 계산하면은 실제로 뭐 사람들은 4억도 안 되는 돈을 3억 6천에 사서 29억에 샀으면 돈을 엄청 번 것 같지만 사실은 수익률은 연평균 7.6%밖에 안 된다는 거야. 그리고 또 장기 보유 주택이고 그다음에 자기가 주거를 했잖아. 그럼 이제 양도소득세를 최소로 내게 되거든. 최소라는 양도소득세 액수는 대략 1억 정도 내야 돼. 아, 내기는 내야 돼? 아니, 내긴 내 무조건. 양도소득세 빵원은 아니야. 80%를 막 공제해주고 해서 그래서 양도소득세를 딱 내고 나면 1억 정도를 더 내고 수익률을 계산하면 내 생각에는 연평균 7% 정도인 거지. 그러니까 뭐 이렇게 막 연평균 20, 30%씩 뛰는 거는 아파트가 아니라는 거지. 심지어 그게 IMF로 이재명이 그러니까 진짜 기똥차게 산 게 IMF로 가장 아파트 값이 떨어진 게 1998년 11월이 바닥이었어. IMF 이후로 11개월이 지났을 때 제일 바닥이었는데 그때쯤 산 거야. 그러고도 연평균 수익률은 7%밖에 안 나오니까 실제로 아파트의 수익률이 엄청난 건 아니야. 다만 아파트는 28년 동안 그 집을 쓰면서 수익률이니까 다른 거하고 차이가 나요. 집을 쓰면서. 그러니까 사실은 수익률 플러스 알파가 있는 거긴 하지. 근데 이재명은 어차피 청와대에서 나오면 집을 주지 않나? 집을 주는 건 아니고 자기가 사야 되는데 그래? 자기 집으로 해야 돼. 옛날에 그래서 그 박근혜도 저쪽에 뭐 이명박도 다 집을 했었잖아. 박근혜 대구에 했었고 근데 그랬었는데 근데 그 중요한 거는 집을 내 생각에 아파트에 사는 거는 경호가 너무 힘들잖아. 옆 사람들한테 민폐도 되고 그 건물 드나드는 사람 다 검사하는. 그래서 내 생각에 단독주택으로 어차피 이사 가야 되고 내 생각에 아마 판교로 이사를 오지 않을까 싶어. 단독주택도 다 수리해주고 그러지 않아? 그래서 수리는 자기가 해야 돼. 그 대신 경호하는 건물을 국가에서 사서 옆에 경호하는 건물을 따로 하나. 그 뭐지? 노무현 대통령 동아마을 가방도 주고. 그러니까 그게 자기 집은 자기 돈으로 해야 되고 자기 그- 돈으로 한 거 맞아? 그냥 자기 돈으로 하는 거야. 자기 돈으로 하고 근데 옆에 있는 경호시설 같은 건 국가에서 돈을 내서. 근데 그러면 이재명이 ETF로 투자를 한다는 건 그 7%의 수익을 내주겠다는 얘기잖아. 아, 그 ETF? 응. 그거는 이제 알 수 없어. 이제 주가가 이렇게 뛴 상태에서는 이제 과연 수익률이 얼마나 올지 봐야 되는 거지. 자, 여기까지 합시다. 오케이?